비행기에는 모두 8명이 탑승할 수 있으며 기장과 해설가 그리고 승객 6명이 탑승하는 경비행기였습니다. 비행장을 이륙한 비행기는 나스카 라인이 있는 곳에 도착하여 먼저 비행기를 오른쪽으로 기울여서 오른쪽에 앉은 사람들이 나스카 라인을 보게 하고 다시 왼쪽으로 비행기를 기울여서 왼쪽에 앉은 사람들이 라인을 보게 하였습니다. 비행기가 오른쪽과 왼쪽으로 계속 이동하므로 미리 멀미약을 먹는 것이 좋다는 말을 듣고 저희들도 멀미약을 먹었습니다. 나스카 라인에는 거미, 고래, 원숭이, 벌새, 거인 등의 그림이 30개 이상이며 소용돌이, 직선, 삼각형과 같은 곡선이나 기악 무늬들이 140개 이상 그려져 있는 곳입니다. 각각의 그림은 최대 300m 크기로 매우 거대하기 때문에 오직 비행기를 타야만 완전한 그림을 볼 수 있습니다. 그런데 이 그림들은 해설가의 설명을 들어야 그렇구나 하는 생각을 갖게 하는 부분이 많았으며 그림에 대한 설명은 비행기 소음 때문에 승객들에게 모두 헤드셋을 끼고 듣게 하였습니다. 30분의 비행시간에서 가는 시간과 오는 시간을 빼고 나머지 시간을 반으로 나누면 라인을 볼 수 있는 시간은 약 10분 정도여서 조금 아쉬웠습니다. Oh, Aníbal hace una vaina ahí mismo. Ahí está distribution in the plane. Running for your head. Okay. Remember, please check your. Okay. Okay, un minuto.